하나는 이제 매미가 우는 거, 하나는 잡혀서 우는 거. 아 그럼 하나만 더 추가해주면 안 돼? 어떻게? 일본어 한 매미. 일본 매미. 일본 매미? 일본어 해야 돼요. 일본 매미 한 번도 일본 못 매미. 들어봤는데. 와, 일본에서는 어떻게 울까? 일본어를 하면 돼요. 일본어를. 우리 한번 해볼게요. 우는 매미부터. 이제 잡히는 매미. 스피어 스피어 스피 스피어 스피어 스피. 이제 일본어. 일본 매미. 너 되게 일본 매미. 아무렇지 않게 잘한다. 일본 매미 어떻게 볼까? 예스 아이마생. 잘한다.